มุ่นอุ้ยปุ้ยหน้าฮ้านหมอลำเสียงวิหก ในมื้อเช้านี้มันเกิดอิหยังขึ้นกันแท้ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารจากวงเสียงวิหกมื้อเช้านี้เนาะท่านผู้ชม ทีแรกก็คิดว่ามื้อวานนี้เจอพายุลมฝนเป็นวันที่สอง ก็คิดว่าสิบ่ได้ทำการแสดง ก็คิดว่าพ่อๆ แม่ๆ แฟนๆ ผู้ที่จะมาชมงานมื้อวานนี้ก็คงจะหนีกลับบ้านกลับเฮือนไปสำเร็จเสร็จสิ้นแล้ว แต่พวกเจ้าฮู้บ่ เสียงวิหกมันก็คือเสียงวิหก มีกำลังหลักคือบอสนก พงศกร อาอาย และก็บอสนุ เถิงว่ามันจะมีพายุลมฝน เฮ็ดให้หน้าฮ้าน เฮ็ดให้หน้าวงหมอลำเปียกไปด้วยขี้ตม แต่พ่อๆ แม่ๆ ก็บ่ยอมหนีไปไส เดิกส่ำใดก็อยู่กับเสียงวิหก อยู่ซ้ำบ่หนำ อยู่ฮอดซอดแจ้ง 8 โมงเช้าก็ยังบ่หนี รอท่าให้คอนวอยเสียงวิหกยกเครื่องเสียง ยกนั่งฮ้านลง จึงพากันกลับเฮือนกลับซาน โอ้โหย ตั้งแต่ข้อยติดตามวงหมอลำ หาก็เห็นวงเสียงวิหกนี่แหละ ที่ FC แฟนคลับเหนียวแน่นขนาดนี้ ปกติเฮาก็ได้ยินแต่วงดังๆ ว่า โอ้ แตกอาญะ สังกะสีแตกอาญะ แตกเฉพาะแต่ตอนหัวแลงหัวค่ำ แสดงไปช่วงคอนเสิร์ต เข้าช่วงลำเรื่องแล้ว คนก็เริ่มหนีหาย หนีหายไป บ่ฮอดคืน ตื่นเช้ามา คนที่จะอยู่ซอดแจ้งนำกันก็เว้าตามซื่อว่า หลักร้อย บ่เกิน 100 แต่เบิ่งมื้อวานนี่น่ะ ข้อยว่าบ่ต่ำกว่า 500 คน ที่ยังอยู่เป็นคู่นักแสดงศิลปินวงเสียงวิหก FC แฟนคลับบ่ยอมหนี ป๊าดโธ่ เฮ็ดได้จั่งใด เสียงวิหกเอาอิหยังไปมัดจิตมัดใจ FC แฟนคลับเหล่านี้ ซ้ำบ่หนำตื่นเช้ามาน่ะ มีทั้งผู้เฒ่า มีทั้งผู้แก่ มีทั้งวัยรุ่น ปานว่าบุญบั้งไฟ เอาผ้าห่มไปจุบใส่น้ำ ดึงลากกันเล่นขี้ตมเล่นขี้โคลน โอ้ย เป็นภาพบรรยากาศ หนึ่งครั้งในชีวิตข้อยต้องไปให้ได้ หน้าหมอลำวงเสียงวิหก จักมื้อหนึ่งคันเขาเจ้ามาแสดงอยู่หนองคาย ถ้ามีโอกาสข้อยจะยอดข้ามไป หม่องข้อยอยู่ก็ห่างจากหนองคายก็สิประมาณ 40 กว่ากิโล ท่านผู้ชม FC แฟนคลับ เว้าแล้วก็สิว่าข้อยอวยกันเกินไป อวยเสียงวิหก เพราะข้อยเป็น FC เสียงวิหก ว่าใหม่ รายละเอียดให้ทุกคนไปชมคลิปนี้นำกัน แล้วพวกเจ้าจะอึ้งคือกันกับข้อย ไปชมพร้อมๆ กันเลยนะท่านผู้ชม เป็นไงบ้างครับวันนี้ โอ้ย ร้อน ร้อน ร้อนเหลือเกิน ร้อน แค่นี้เอง 8 โมง ร้อน เหี่ยหน่อย 8 โมง เมื่อไหร่ ติดนี่ จะ 8 โมงแล้วแม่นี่ เหรอ 7 โมง 40 ครับพี่น้อง ตอนนี้ 7 โมง 40 ครับ หมอลำเสียงวิหค นกพงศกร เต้ยลาหัวแต่แล้วพี่น้อง เบิ่งทางนี่ เบิ่งทางนี่พี่น้อง โอ้ย ตาย บุญบั้งไฟเตะนี่ พี่น้อง พระเอกโคกเอาบ่ สวัสดีครับ เล่นบ่ บ่หรอกครับ เดี๋ยวนี้บ่ไหวแฮงครับ โอ้ย พี่น้อง โอ้ย เฮ็ดคักเฮ็ดแน่ พ้อกันปีหน้าเด้อ จ้างต่อเรียบร้อยครับ จ้างต่อเรียบร้อย ปีหน้าพ้อกันใหม่ครับผม ประเพณีบวชนาคช้างครับ พี่น้องบ้านตากลางครับ ตำบลกะโพเด้อ พี่น้องท่าตูมสุรินทร์พ้อกันปีหน้าครับผม จ้างต่อเรียบร้อยแล้วเด้อ โอ้ย ม่วนม่วนม่วนพี่น้อง เกือบ 8 โมงพี่น้อง หมอลำเต้ยลามื้อนี้ เฮ็ดคักเฮ็ดแน่ พี่น้อง สมหน้าสมตาหลายพี่น้อง คุ้มคักคุ้มแน่ เสียงวิหค นกพงศกรนี่ล่ะพี่น้อง จ้าง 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 ทำแม่ จ้าง ทำแม่ เห็นแล้วหรือยัง พายุก็บ่เป็นผล ลมฝนสิมาปะทะก็บ่เป็นหยัง FC แฟนคลับ เหนียวแน่นเช่นเก่าเช่นเคย บ่มีผู้ใดหนีปะหนีจากเสียงวิหค ความจริงแล้วอะนะ ฝนตกถล่มขนาดนั้น พ่อๆ แม่ๆ เสียสละเวลาแข่งฝนเข้ามาเบิ่งตอนกลางคืนมื้อคืนนี่ เสียงวิหคก็รู้สึกว่าเป็นบุญเป็นคุณแล้วนะ เขาเจ้าก็ดีอกดีใจแล้วล่ะ แต่อันนี้อยู่นำกันจนฮอดซอดแจ้ง ป๊าดโถ 8 โมงเช้า 8 โมงเช้า เผลอๆ ฮอด 1,000 คนพุ้นน่ะ คนยังเต็มอยู่ ถ้าเอาไปเปรียบเทียบใส่วงบางวงน่ะ ขนาดตอนคืนเขายังบ่มาเบิ่งหลายส่ำนี้ซ้ำ แต่วงเสียงวิหค นั่นแสดงว่าตอนกลางคืนคนมาแข่งฝนชมเสียงวิหคนี่ เรือนหมื่นแน่นอน คันบ่ซั้นมันสิมาเหลือฮอดตอนเช้าเป็นหลักพันหวา หลัก 500 หลักพัน บ่ได้ค่อยเบิ่งมื้อเช้านี่น่ะ อยู่ตามคลิปพวกเจ้าเห็นน่ะท่านผู้ชมเอ้ย อันนี้แหละ ด้วย เขาเอิ้นว่าด้วยกระแสชื่อเสียงของเสียงวิหคมันมาแฮง ด้วยมีแม่เล็ก บอสนกพงศกร บอสนุ และโตสำคัญที่สุดคือน้องอาอาย กับพระเอกนางเอก เป็นแม่แฮงที่ดึงให้มันเกิดกระแสหมอลำเสียงวิหคฟีเวอร์ โอ้โห ครั้งแรกที่เห็นหมอลำเป็นแบบนี้ ข้อยกล้าฟันธงสำหรับโตข้อยนะ คนอื่นก็ข้อยบ่ฮู้จัก อาจจะได้เห็นวงอื่นเป็นแบบนี้ก็คือกัน แต่ว่าข้อยบ่ค่อยได้ติดตามวงอื่น ติดตามแต่เสียงวิหคหั้นละ เอ้า ไผเห็นว่าจั่งใดก็ให้คอมเมนต์มาก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นแนวใด ก็ส่งข่าวมาได้ทางใต้คอมเมนต์ก็แล้วกัน สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี